아들 엄마 머리카락 뭐하는거야? 엄마 머리카락 뭐하는거야? 엄마 머리카락 뭐하십니까? 엄마 머리카락 그루밍하나? 엄마 머리카락 그루밍해? 야 먹으면 안돼 엄마 머리카락 거의 뜯어먹는 수준이다 머리카락 좀 떴더니만 그루밍 하더니만 지금 제 머리 윗밭에 위에서 잘해 이쁘죠? 나는 모습 너무 이쁘게 잘해 아까는 그냥 제가 너가 돌리고 머리 위에서 그냥 대충 찍은거래 귀엽죠? 엄마 아들 차야 실컷 놀고와서 아이고 이빠랑 제자리 다수고 탔고 감사합니다.